వినవమ్మ ఓ తల్లి అచ్చమ్మ నా తల్లి అచ్చమ్మ మును ముందు జరిగే వింతల్లి గణవమ్మ ఓ తల్లి అచ్చమ్మ నా తల్లి అచ్చమ్మ నేను చెప్పేవన్నీ జరిగి తీరుతయమ్మ ఓ తల్లి అచ్చమ్మ నా తల్లి అచ్చమ్మ కలియుగము 5000 ఏళ్ళైనాక ధర్మము నాశనమైపోతుందమ్మా సల్ల కంటే కూడా కళ్ళు గొప్పదంటూ తాగేటి జనులే పెరిగిపోతారమ్మా దేవుడే లేడాను నాస్తికవాదులు దేశాన ఎక్కువైతారమ్మా నిజమైన భక్తులే తగ్గిపోతారమ్మా కపటదారులే పెరిగిపోతారమ్మా ఓ తల్లి అచ్చమ్మ నా తల్లి అచ్చమ్మ కాల జ్ఞానాన్ని చెబుతున్నా వినవమ్మా ధర్మాన్ని వీడి ధనము కోసమే అయినోళ్ళనైనోళ్ళే సంపుకుంటారమ్మా అమావాస నాడు ఆకాశములో నిండు చందమామ కనిపిస్తదమ్మా అర్ధరాత్రి సింహ చీకట్లోన మండేటి సూర్యుడు ఉదయిస్తాడమ్మా సర్వజాతులు సంకరమై సంకరులే సామ్రాటులైతారమ్మా మునుముందు జరిగే వింతల్లి గణవమ్మ నేను చెప్పేవన్నీ జరిగి తీరుతాయమ్మా వావి వరసలు మచ్చు కన్నా లేక మానవత్వమే చచ్చిపోతుందమ్మా పగలేమో అన్నా చెల్లెళ్ళు అనుకుంటూ రాత్రుళ్ళు రతులల్ల మునిగిపోతారమ్మా అతి తిండి అతి నిద్ర వల్ల ఈ జనులు విపరీత వ్యాధులతో బాధపడతారమ్మా స్థిర నివాసము అన్నది లేక ప్రజలు రోజు సంచరిస్తుంటారమ్మా ఓ తల్లి అచ్చమ్మ నా తల్లి అచ్చమ్మ కాల జ్ఞానాన్ని చెబుతున్నా వినవమ్మా ఆకాశంలా 3 సుక్కలు పుట్టి పిడుగులు బడి జనులు చస్తారమ్మా పట్టపగలు సుక్కలాను చూసి లెక్కలేని జనులు రాలిపోతారమ్మా ఇనుప స్తంభాలు చిగురిస్తాయమ్మా రెమ్మలు సాగి పూలు పూస్తాయమ్మా అడవి జంతువులు నగరాలపై బాడి నరుల నెత్తూరును తాగి వేస్తాయమ్మా ఓ తల్లి అచ్చమ్మ నా తల్లి అచ్చమ్మ కాల జ్ఞానాన్ని చెబుతున్నా వినవమ్మా ఏనుగేమో పంది పిల్లల్ని గంటే పందులు కోతుల్ని గంటాయమ్మా రెక్కలొచ్చిన కోడి పిల్లలు మనిషి భాషలో మాట్లాడుతాయమ్మా ఇనపగుళ్ళు నీట తేలుతాయమ్మా అలుకాటి బెళ్ళు మునిగిపోతాయమ్మా భారతదేశం వందలాది ఏళ్ళు బానిసత్వంలో నలిగిపోతుందమ్మా ఓ తల్లి అచ్చమ్మ నా తల్లి అచ్చమ్మ కాల జ్ఞానాన్ని చెబుతున్నా వినవమ్మా ఎద్దులు దున్నా పోతులు గుర్రాలు లేకుండానే బళ్ళు నడుస్తాయమ్మా నీళ్ళలోన ఉన్న శక్తితో దీపాలు వెలిగే దినములొస్తాయమ్మా ఆ జన్మ వైరంతో ఉండేటి పులిమేక ఇక మధ్యముతోని ఉంటాయమ్మా